다음은 시노래입니다. 저희가 멀리 있는 그 시를 노래하는 것보다 낭송을 하는 것보다 낭독을 하는 것보다 가까이 있는 우리 부천의 시인분들의 시 노래하고 시를 낭송하면 훨씬 더 부천이 발전하겠죠. 네. 다음은 부천 문인협회 회원 두 분의 시를 노래로 만들었습니다. 아무리 유명한 가수라고 해도 시 노래를 만들어 노래를 부른다는 것은 쉬운 게 아닙니다. 네. 잠시 나가나 봐요. 김명숙 작시의 그대 그리워, 이봉영 작시의 소주, 맑은 소리의 주인공 이수정 가수를 큰 박수로 모시겠습니다. 첫 번째 그대 그리워 노래는 부천시인협회 회원이시며 시인이신 김명숙 시인님께서 지으시고 신기복 선생님께서 작곡을 하신 노래인데 원래 성악곡으로 만들어졌습니다. 오늘은 제가 기타로 한번 준비를 해봤습니다. 그립다 말을 하면 돌아설까봐 보고 싶다 말을 하면 외면할까봐 조용히
괜찮았을지 모르겠어요. 괜찮았나요? 네. 아, 이제 두 번째 제가 약간 고고풍으로 부르는 손뼉을 좀 쳐주실 줄 알았는데 조용히 들어주셨네요. 두 번째 노래는 그 소주라고 이봉영 시인님께서 지은 노래, 지은 시인데 그 이해하는데 한참 걸렸어요. 이분이 소방서장님이시더라고요. 마지막에 보면 물은 제자리에 뿌렸다라는 대목이 있는데 아마 우주를 하고 소화는 안 하셨겠죠? 그 소주와의 그 굉장히 그 친밀한 관계에 대해서 쓰신 것 같아요. 소주 들려드리겠습니다. 제가 만들었습니다. 소주 이봉 그래도 언제나 물은 제자리에